안녕하세요. 닥통 네이버 지식인 상담의 신홍범입니다. 수면무호흡증, 또 코골이를 동반한 수면무호흡증 등이 있을 때 비수술적인 치료로 양압기 치료가 있습니다. 요즘은 이 양압기 치료도 많이 알려져서요. 양압기 치료를 말씀을 드릴 때 이게 처음 들어본다 이렇게 얘기하시는 분들은 없습니다. 이 양압기 치료에 대해서 한번 들어봤고 또 주변에 수술을 한 사람이 있는데 크게 도움을 못 받았다. 또 혹은 나는 이게 수술 너무 아프고 또 수술 후에 후유증도 좀 걱정이 된다. 그래서 이제 난 양압기 치료에 관심이 있다. 이렇게 이제 해서 오시는 분들도 많이 있는데요. 또 문의해 보시는 분들도 많이 있습니다. 근데 또 그분들이 이제 걱정을 하시는 게 저 양압기 치료라는 거는 평생 써야 된다더라. 매일 써야 된다더라. 근데 나는 사실 그렇게 매일 평생을 쓸 자신이 없다. 그리고 저거 쓰다가 중간에 안 쓰면 더 나빠지는 거 아니냐. 이렇게 이제 생각을 하시고 걱정을 하셔서 이 수면 클리닉에 아예 발을 들여놓지 않는 분들도 있습니다. 혹은 이제 주변 권유로 되게 이제 남편분이 아내분 권유로 오시죠. 마지못해 이제 오셔서 진료를 받으시면서도 저는 이걸 매일 평생 쓸 자신이 없어요. 이렇게 이제 얘기를 하십니다. 근데 우선 양압기 치료 자체에 대해서 말씀을 드리면 양압기 치료는 수면 중에 기도가 막힌 것을 뚫어주기 위해서 되게 코하고 혹은 입을 통해서 이제 공기를 불어넣어주는 장치죠. 우리가 마스크를 착용하게 되고 그 마스크가 튜브를 통해서 본체하고 연결이 되어 있습니다. 그래서 이제 쓰는 동안 효과를 보는 거죠. 마치 우리가 눈이 나빠서 돋보기를 하나 장만한 거하고 똑같습니다. 그래서 그 돋보기 안경을 쓸 때는 잘 보이고 쓰지 않으면 안 보이는 것처럼 양압기 치료도 사용을 하면 그날은 자는 동안에 호흡곤란이 없고 깊고 편안하게 자고요. 사용하지 않으시면 여전히 이제 코를 골고 호흡곤란이 있죠. 근데 우리가 양압기 치료를 하는 주된 목적은 코골이 소음을 줄여서 옆 사람한테 방해 안 되게 하는 것도 있지만 근본적으로는 본인의 건강을 지키기 위한 것이죠. 이 수면무호흡증이 혈압을 올리고요. 그래서 심장질환, 뇌혈관 질환을 유발하고 뇌의 저산소 상태를 만듭니다. 뇌의 기능이 떨어지죠. 인지 기능이 떨어집니다. 기억력, 집중력, 판단력도 떨어지고 치매 비슷한 상태가 될 수도 있고요. 낮에 졸음운전으로 사고 위험이 늘어납니다. 심지어 성기능도 떨어뜨린다고 해요. 이렇게 문제가 많은 수면무호흡증을 양압기가 조절해 줍니다. 그래서 양압기를 사용을 하면 그런 심혈관 질환, 뇌혈관 질환, 치매 유사 증상 등등을 예방하는 데 크게 도움이 됩니다. 근데 그렇게 하기 위해서 하루도 빠짐없이 잠자는 시간 내내 쓰셔야 하는 건 아니에요. 그렇게 쓰실 수 있는 분들 있기는 합니다만 많지는 않습니다. 그래서 여러 연구가 되어 있는데 적어도 하룻밤에 4시간 이상 사용을 하고 한 70%, 열흘 중에 7일 이상 사용을 하면 수면무호흡증으로 인한 건강 손해를 거의 다 예방할 수 있다. 그렇게 이제 되어 있습니다. 그래서 이제 권장하는 게 하루 4시간 이상, 열흘 중에 7일 이상을 이제 권하죠. 이게 양압기 건강보험 첫 번째 수능 통과 기준도 이렇게 되어 있습니다. 그러면 그것도 좀 많은 것 같다. 이렇게 이제 그러면 4시간을 안 쓰고 하루에 2시간만 쓰면 어떻게 되느냐? 1시간만 쓰면 어떻게 되느냐? 이제 이렇게 또 생각할 수 있는데요. 그런 연구 결과도 있습니다. 실제로 양압기를 전혀 안 쓰는 것보다 1시간 이상이라도 사용하는 경우에 전혀 안 쓴 사람보다 사망 위험이 더 낮아진다. 그런 연구 결과도 있습니다. 그래서 내가 수면 중에 호흡곤란이 있고 그로 인해서 어려움을 겪는다면 양압기 치료를 시도해 보시고 반드시 8시간 자는 내내 단 1분도 양압기를 안 벗고 계속 쓰고 있어야 되는 건 아닙니다. 8시간 중에 4시간만 써도 되고요. 1시간만 써도 됩니다. 그리고 열흘 중에 7일을 넘기면 제일 좋지만 닷새를 써도 되고 이틀을 써도 됩니다. 전혀 안 쓰는 것보다 양압기를 조금이라도 쓰고 그로 인해서
깊은 잠, 숙면을 취한다면 그만큼 건강에 도움이 되는 겁니다. 마치 담배를 하루에 20개 피시던 분들이 그걸 반으로 10개 비로 줄이는 것도 도움이 되고 15개 비로 줄이는 것도 도움이 됩니다. 물론 하나도 안 피는 게 제일 좋겠죠. 뭐 그런 것처럼 조금이라도 건강에 도움이 되는 일들을 찾아서 꾸준히 하신다면 도움이 되고요. 꾸준히 하지 못하더라도 할 수 있는 한도 내에 하면은 또 도움이 됩니다. 양악기 치료의 가장 큰 장점은 그 치료가 맞지 않아서 내가 그 치료를 포기한다고 하더라도 내 몸에 후유증이 남지 않는다는 것입니다. 우리가 수면무호흡증 수술을 했는데 그 수술의 결과가 좋지 못하다고 하더라도 수술 이전으로 돌아갈 수는 없습니다. 평생 그 상태로 살아야 되는 것이죠. 그래서 비수술 치료는 수술적인 치료에 비해서 그런 큰 장점이 있습니다. 그래서 수면무호흡증으로 이렇게 이제 고생하시는 분들은 수면 검사 통해서 내 수면 무호흡이 얼마나 있는지 한번 체크해 보시고요. 양악기 치료도 시도해 보십시오. 그렇게 보면 이 치료가 나한테 잘 맞는지, 그렇지 않은지 아실 수 있고, 또 수면 무호흡증이 조절된 상태, 즉 잠을 깊게 자고 머리도 맑고 개운한 상태를 경험해 보실 수 있습니다. 감사합니다.